صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. قدرت کا تماشا ہے مدینے کی گلی میں، قدرت کا تماشا ہے مدینے کی گلی میں، جنت کا نمونہ ہے مدینے کی گلی میں، جنت کا نمونہ ہے مدینے کی گلی میں۔ جو لوگ کہ کہلاتے ہیں سگ تیرے گلی کے، ان لوگوں کے دفتر میں میرا نام لکھا دو، ان لوگوں کے دفتر میں میرا نام لکھا دو۔ গ্রামবাসী, ময় মুরব্বিয়ান, যুব সমাজর উদ্যোগে ই মাহফিলর আয়োজন। আল্লাহ পাকে আজকের ই মাহফিলরে কবুল করুক, আয়োজন করনেওয়ালারে কবুল করুক, আমরা যারা আইয়া শরিক অইতাম পারছি, আল্লায় আমরারেও কবুল করুক। একবারটা জুরে কইবা আল্লাহুম্মা আমিন। আরো জুরে কইন একবারটা আল্লাহুম্মা আমিন। দুস্ত অকল, বুজুর্গ অকল, আমারে দেওয়া অইছে পর্দার গুরুত্ব। আচ্ছা ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, আমরারে বানানেওয়ালা যে জাত, আমরার মুনিব, এইন কে? আরো জুরে কইতা, আরো জুরে কইতা। নিজর মা আর বাপর যতটুকু আপনার আমার প্রতি মায়া থাকবো, আপনারার বিবেকে কিতা কয়, দুনিয়ার বুকে মা বাবার চাইতে বেশি আদর করনেওয়ালা, মায়া করনেওয়ালা, মহব্বত দিলো রাখনেওয়ালা আর কেউ আছে নি? মাতো, মাতো একবারটা। নাই। তে আমরার মুনিব, আমরার খালিক আর মালিক আল্লাহ। আল্লাহ তাআলা আমাদের সৃষ্টিকর্তা। সৃষ্টিকর্তার চাইতে আমাদের প্রতি মায়াবী পৃথিবীর বুকে আর কেউ নাই। জুরে কও একবারটা, ঠিক কি না? ই আল্লায় মায়া করিয়া, আমরার মঙ্গল বুঝিয়া, আমরার কল্যাণ বুঝিয়া আল্লায় মহিলা জাতিরে পর্দার বিধান দিছইন। মাতো জুরে, ঠিক কি না? জি, আদর করিয়া, মায়া করিয়া, যে হুকুম করলে, যে হুকুমটা আমার বান্দিন্তে পালন করলে তাদের ইজ্জত বজায় রইবো, তাদের মান সম্মান বজায় রইবো, তারা দুনিয়াতেও ইজ্জতি অইবা, তারা পরকালেও ইজ্জতি অইবা, এমন জিনিস পর্দা, সেই পর্দার হুকুম কে দিছইন? আরো জুরে একবারটা। আমি আর ভাই যাইয়ার না, খালি শর্টে মাতিলিয়ার। আমার বাপ অকল, আমার ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, আপনারার বিবেকর কাছে প্রশ্ন, যত মহিলা সমাজে আল্লার হুকুম পর্দা মানছইন, পর্দা, আপনারা বুকুত আত দিয়া কইতা পারবা নি, কুনু পর্দানিশীন মহিলা ইভটিজিংর শিকার অইছে? এ মাতো না। আরো জুরে কও, ইভটিজিংর শিকার অইছে, ইলা প্রমাণ আছে? নাই। কিন্তু যেরা পর্দা মানছইন না, ইতা লক্ষ লক্ষ ফুড়িন, ইতা এভেলেবেল ইভটিজিংর শিকার অইরা নি না অইরা না? আরো জুরে মাতো একবারটা। দোস্ত আহবাব, আল্লার হুকুম, আল্লায় মঙ্গল করি, মঙ্গল জানিয়া, আল্লায় কল্যাণ বুঝিয়া মহিলা সমাজরে যেই পর্দার বিধান দিছইন, ওই পর্দার বিধানরে মাননেওয়ালা নারী কুন জাগাত ধর্ষণর শিকার অইছে, ইলা কুনু প্রমাণ আছে? মাতো, মাতো, নাই। কিন্তু ও দুস্ত আহবাব, আল্লার হুকুম যেরায় মানইন না, পর্দা মানইন না, ইতা হাজারো নারী অকল ধর্ষণর শিকার অইরা নি না অইরা না? ধর্ষণর শিকার অইরা। অতএব দুস্ত অকল, বুজুর্গ অকল, ইভটিজিং থাকি রক্ষা পাইতে গেলে, ধর্ষণ থাকি রক্ষা পাইতে গেলে, অপমান আর লজ্জিত অপদস্থ হওয়া থাকি মহিলা সমাজ রক্ষা পাইতে গেলে দুনিয়ার জগতে পর্দার কুনু বিকল্প নাই। পরকালে আল্লার আযাব আর গজব, সাজা শাস্তি থাকি বাঁচার জন্য পর্দার বিকল্প নাই। আবাও নবীজি ফরমাইন, "المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت।" যেই সব মহিলা সমাজে আল্লাহর হুকুমে নমাজ পড়িবা, রমজান মাসর রোজা রাখবা, নিজে পর্দা পুশিদায় থাকবা, নিজর স্বামীর কথা মানিয়া চলবা। ও দোস্ত আহবাব, মায়ার নবীয়ে ফরমাইন, অউ নমাজি, রোজাদার, নিজর স্বামীর এতাআত করনেওয়ালা, পর্দায় থাকনেওয়ালা নারী সমাজ কাইল কিয়ামতর দিন বেহেশতর যেই দরওয়াজা দিয়া ইচ্ছা, সেই দরওয়াজা দিয়া জন্নতো প্রবেশ করতে পারবা। জুরে কইন না কথা সুবহানাল্লাহ। আরো জুরে কথা কইন না সুবহানাল্লাহ। ও দোস্ত অকল, বুজুর্গ অকল, অউ জন্নতি মহিলা যেরায় নমাজ পড়ইন, রোজা রাখইন, স্বামীর কথা মানইন, পর্দায় থাকইন, এরার কথা আল্লায় কোরআনো বয়ান করছইন। فالصالحات قانتات حافظات للغيب بما حفظ الله। নেককার মহিলা, আনুগত্যশীল মহিলা, নিজর সতীত্বর হেফাজত করনেওয়ালা নারী যারা, এরাই ও দোস্ত আহবাব দুনিয়ারও ইজ্জতি, আখেরাতও ইজ্জতি। অউ কারণে আল্লায় মহিলা সমাজরে হুকুম করছইন, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। পর্দানিশীন মা বোনেরা, আল্লায় ইমানদার নারী অকলরে কইন, তুমরা তুমাতানর ঘরো থাকিও। আল্লাহর হুকুম পর্দা, সেই পর্দার বিধান মহিলা সমাজে মানবার তৌফিক আল্লায় দিউক্কা। জুরে কই আমিন। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.